তারে জিকার করলা, সারা কইলা, "ও সুকুম কুতাই, আমরা সারা ফেইল মারলাম রে বো, অত শিক্ষা অর্জন করিয়া, তুই নি বাম্পার আনসার, ইগু কান থাকি মিলাইলে।" বুলে, "দূর বেআক্কলর দল, ডিম বিরান করতে পিয়াজ লাগে।" অইছে নি? রাত্রিবেলা বাপ আর ফুড়ি এখানো খাওয়াত বইছইন তো, অখান খাইজাই খাইজা কইলো, "বাবা, আমারে যে দিনো কইছলে আমার কুনুগু পছন্দ করা আছে নি, তে এখন আমি এখান কথা জিকার করিয়ার। আপনে যুদি ইজাজত দেইন, তে আস্তা শিলচর টাউনর সারা ফুয়ারে আমি পরীক্ষা করতাম, যেকে আমার পরীক্ষাত পাশ অইবো, অগুরে আমি বিয়া করমু।" বাপে কইলা, "রে বা, ইতা কি জাতর মাত? তুমি ফুড়িগু, সারা ফুয়াইন্তে দেখা তো তুমারে হারাম না নি?" ফুড়িয়ে কইলো, "না বাবা, আমারে কেউ দেখা লাগতো না, আমি পর্দার ভিতর থাকি সওয়াল করমু, যেকে আনসার দিতে পারবো, অগুরে আমি বিয়া করমু।" বাপে কইলা, "ঠিক আছে।" এলান করিয়া ঢুল মারিয়া দেওয়া অইলো আস্তা আসাম স্টেট। দিয়া কওয়া অইলো, বুলে, "আমার ফুড়িয়ে একটা সওয়াল করবো, যেইন সওয়ালর আনসার দিতে পারবায়, অউ ছেলের লগে আমার ফুয়ারে বিবাহ দিমু, আর আমার বাচ্চাইরে তিন ভাগ করিয়া দুই ভাগ অউ ছেলেরে দিয়া দিমু।" কইন সুবহানাল্লাহ। আচ্ছা, কও চাইন তে ভাই, এলান ইখান যুদি কেউ হুনে, লেংড়া, আতুর, বুবা, একতগু রইবা নি বাকি? একতগু রইবা নি? হাবগুলি গইড়াই গইড়াই গিয়া জাগাত আজিবা, কইবা, "বাবারে, যুদি সওয়ালর আনসারটা দিলাই, তে তোর কাম অইগেছে।" হাছাও না নি? বাদর দিন স্টেজ হাজাইল, কইনা বেটি পর্দার ভিতরে বওয়াত, মাস্টর, মেসাব, doctor, engineer, professor, উকিল, ম্যাজিস্ট্রেট থাকি লইয়া, নামি দামি থাকি লইয়া ভিখারি পর্যন্ত কইনা বেটির বাড়িত লাইন ধরা। গিয়া কইন, "madam, question me." তাই অন থাকি ডিম এগু বার করিয়া কয়, "দুনিয়া ইখান কিলা?" আচ্ছা, কও চাইন, দুনিয়ার লগে ডিমর কুনু মিল আছে নি? মাতো না কেনে? যেইন যেলা পারলা আনসার অগু দিলা। কেউরর আনসার অইলো না, সব ফেইল। এক করি করি 3 দিন গেলো গিয়া, কেউ আর আনসার দিলে তাইর আনসার অয় না। আমরার সমাজো একটা মানুষ আছইন, দেখইন নি, চউখ আছে বুদ্ধি নাই, তারে কইন সুকুম গুদাই। একটা মানুষ আছইন না নি, যেগুর চউখ আছে বুদ্ধি নাই, তারে কইন সুকুম গুদাই। অউ সুকুম গুদাই এগু আছলো গরু রাখাত। আইয়া মারে কইলো, "মা, ই জমিনো এগুতা বেটাইন নাই, হাবুগুলি বেটিন।" কইলা, মায়ে কইলা, "দূর সুকুম গুদাই, হাবুগুলি যুদি বেটিন অইন তে তুইন কিতা রে?" বুলে, "আমি বেটা।" বুলে, "কিতা অইছে?" বুলে, "বাচ্চার ফুড়িয়ে সওয়াল করছে, এগুতে আনসার দিতে পারছইন না।" বুলে, "তে তুইন যাইতে নি কাইল?" বুলে, "অয়, আমি যাইতাম।" বুলে, "হায় রে সুকুম গুদাই, যেগুরে বিয়ানে গরু রাখাত দিলে বিয়ালে উপাস রইয়া আয়। তুইন যাইতে নি আনসার?" বুলে, "দেখতায় নি, আমি যাইমু তো।" ইতা একটা অলা চুক করইন না নি? অউ হে গোসল করছে, গোসল করিয়া গেছে বাজারো। আমরার বাজারো মার্কেটো আছে না, গালামালর দোকান বা ভুসিমালর দোকান কইন না নি আপনারা? বাজার থাকি গিয়া লাল কটকটা পিয়াজ এগু লইছে। কিতা ভাই? পিয়াজ। গিয়া বাদর দিন 9টায় উঠা উপস্থিত সারা। হন থাকি গিয়া সুকুম গুদাই তো গিয়া কইছে, "madam, question me." বেটিয়ে কয়, "হেই বেটা, তুইন কিগু রে?" বুলে, "আমি।" বুলে, "দূর সুকুম গুদাই, যে জমিনর magistrate, professor, engineer, উকিল সারা ফেইল, আর তুমি সুকুম গুদাই আইছো নি আমার কুয়েশন আনসার দিতায়?" হে হন থাকি কইলো, "করিয়া দেখো না, দেখবায় আমি করি তো, আমি দিমু আনসার।" ইগে কইলা, "হাছাও করে নি?" বুলে, "জি অয়।" আস্তা স্টেজ ভর্তি, পিন্ডাল ভর্তি মানুষ। আমার বইনে হউ যারা কইন, বুলে, "ব্যক্তিগত স্বাধীনতা রক্ষা, আমার স্বাধীনতা আমি অর্জন করতাম, তুমি বাপ মাতনেওয়ালা কে, মা মাতনেওয়ালা কে?" অউ বইনিন্তরে কইয়া, অউ বইনে অন থাকি টেবুল থাকি দেখাইয়া কইছইন, "ভাই, কও চাইন তে বা সুকুম গুদাই, দুনিয়া ইখান কিলা?" এইন ডিম দেখাইয়া কইছইন, "দুনিয়া ইখান কিলা?" হে লামাত থাকি তুলা মারিয়া পিয়াজ এগু দেখাইয়া কইছে, "দুনিয়া ইখান অলা।" আপনে চিন্তা করইন, হে হন থাকি যেমতে পিয়াজ দেখাইছে, আমার বইনে কইছে, "আব্বা, আমার তো আনসার মিলি গেছে গিয়া।" এখন কইন চাই জামাই কে, মাস্টর না সুকুম গুদাই? যেগুর কাম অইলো বিয়ানে একবার কুটা, আর বিয়ালে আর একবার কুটা। এখন সারা মানুষ তো হেঙ্গ অইগেলা, master, engineer, professor, মুহাদ্দিস, মুফাসসির, সব ফেইল। বাপে অলা মুখে চেয়ে কইলো, "মা, ইতা কিতা বেয়াপার? সব ফেইল। আর সুকুম গুদাই গরু রাখালে তোরে দেখাই, তুইন দেখাইলে ডিম, আর হিগে দেখাইলো পিয়াজ, কছ আনসার মিলি গেছে গিয়া।" অউ ফুড়িয়ে কইলি, "বাবা, আমি তারে ডিম দেখাইয়া কইছি দুনিয়া ইখান কিলা, হে পিয়াজ দেখাইয়া কইছে দুনিয়া ইখান ফরত ফরত।" পিয়াজে ফরত ফরত দেখছইন না? হ্যাঁ? তারে জিকার করলা, সেরা কইলা, "ও সুকুম কুতাই, আমরা সারা ফেইল মারলাম রে বো, অত শিক্ষা অর্জন করিয়া, তুই নি বাম্পার আনসার, ইগু কান থাকি মিলাইলে?" বুলে, "দূর বেআখলর দল, ডিম বিরান করতে পিয়াজ লাগে।" অইছে নি কারবার এখন? তাই আমার বইন, ব্যক্তিগত স্বাধীনতা অর্জন করাত যাইও না, নতুবা সুকুম গুদাই পাইবায়, বিয়ানে বিয়ালে বাইরাইবো, আর বাদে বাপও পাইতায় নায়, মায়ও পাইতায় নায়, জিন্দেগি বরবাদ করবায়। তাই আমরা প্রত্যেক যেন নিজর ছেলে আর মেয়েরে উপযুক্ত বিবাহর সময় আওয়ার লগে লগে উপযুক্ত টাইমে বিবাহ দিমু, রাজি আছি ইনশাআল্লাহ? আল্লাহ তাআলা আপনারা আমারে তৌফিক দিতো, জোরে করি কইন আল্লাহুম্মা আমিন।